আজি GGKKর ভিডিও করানি যিতেগা। মি এ GGKKর কিসাদে উৎপত্তি অসে, এ য়ারি এহান হাবিরে হুনানি মনাউরি। আইত্ত ঠিক 24 বছর আগে, 2001 সনে, এ GGKKগ, এ GGKKর পুরা নাঙহান অইলেতে গীতিস্বামী গোকুলানন্দ কলাকৃষ্টি কেন্দ্র। হান্তে এহান পয়লাত্ত আসিল নাঙহান নাগই, এবাকা পয়লা অকরা অদিতে এহান আসিলতাই গীতিস্বামী গোকুলানন্দ সঙ্গীত বিদ্যালয়। এ নাংলো কথাহান অকরা গেসিলহান। তারও মি আজি the Bishnupriya Manipuri Times বুল্লা পেপার আহান, যেহান বাইলিঙ্গুয়াল পেপারহান, ইংলিশ বার্তা বিষ্ণুপ্রিয়া মণিপুরী নিকুলেসিল আমার সমাজরিংপা গিরক প্রেমানন্দ সরস্বতী বুল্লা গিরক সম্পাদনা করিয়া নিকালাসিল পেপারহান। উহানাতে য়ারি এহান আসে। আর তা আরাকউ ডাঙর কথাহান অইলতাই, যেদিন উদ্বোধন অইল দিন উহান স্বয়ং মি নিজে উ প্রোগ্রামহানাত আসিলু, 2001 সনর য়ারিহান, জুলাইর 15, লামবৈসুঙর দিনহান। তারও মি হাবিরে কলামন্দির ডিজিটাল আর্কাইভে স্বাগত জানাউরি। আরতা GGKKর য়ারিহান খানি হুনিলে নিশ্চয়ই আপোনালোকে হারৌহান পেইতাঙাই। তো পেপারহানাতে এসাদে ইকরা আসে, পত্রিকাহানাতে এসাদে ইকরা আসে, গুয়াহাটি, জুলাই 15, আজি লাংবৈসিং, মাদাংকার 5টা 30 মিনিটে শালবাড়ি গুয়াহাটির শ্রী ধবলগিরি সিংহর ভিটাগত ডাঙর জনসভা আহানর মা গীতিস্বামী গোকুলানন্দ সঙ্গীত বিদ্যালয় নাংলো নাচার স্কুল আগ লিংখাতই। উদ্যোক্তা আসিলতাই শালবাড়ি বিষ্ণুপ্রিয়া মণিপুরী সম্প্রদায়। উদ্যোক্তা আসিলাতাই শালবাড়ির বিষ্ণুপ্রিয়া মণিপুরী সম্প্রদায়। সমর্থনে উ এলাকা উগর অসমীয়া, কাছাৰী, বাঙালি বারো আর আর জাতর মানু। বিশেষ ভূমিকা থাইয়া শ্রী জিতেন সিংহ বারো তার গরর গিথানক শ্রী সুচিত্রা সিংহই খাটলা। জিতেন বাবু মাস্টারগ বারো সুচিত্রা গিথানকও শিক্ষয়িত্রীগ। কলমগই নাচাহানে সমান অইয়া মাস্টার ডিগ্রি লসেগ। উদ্বোধনী সভাত সভাপতিত্ব করেসিলতাই সেবানিবৃত্ত DSP Shri ধনসেনা সিংহ বুল্লা গিরক উগই। সভার উদ্দেশ্য ব্যাখ্যা করতেগা শ্রীমতী সুচিত্রা সিংহই গীতিস্বামীর জীবনর কনাককালেত্ত করে বর্ণিয়া উদ্দেশ্যহান জানিল। সভারম্ভত শ্রীমতী দেবারতী চৌধুরীয়ে সরস্বতী বন্দনা গেয়া সরস্বতী গিথানকর ফুল কাত করল। বাকি নিমন্ত্রিত অতিথি উতাই পুষ্পার্ঘ্য কাত করিয়া সরস্বতী মারে ভক্তি কাত করলা। থাংনাত দেবারতীয়ে কথক নৃত্য বারো মণিপুরী নৃত্যলো শ্রোতা দর্শকরে বিবুলা করেসিলি। দেবারতী গুরু শশীকুমার সিংহর পড়ুয়াগ। মণিপুরী নাচাত সোনার মেডেল পাসে। বয়সতে নেই, 12 কি 14 বছর অইতই, অষ্টম মান শ্রেণী ছাত্রীগ। তেইর কথা মাতে গুরু শ্রী শশীকুমার সিংহর কথা আহের। গিরক উগ উদ্বোধনী সভাত কিতাপারা ডাঙর অসুবিধাহানে আহে নোয়ারেসে বুলিয়া দুঃখ করিয়া খবর দিয়া পেঠাসিল। গিরক উগ গুয়াহাটির নর্তন সারথীর প্রতিষ্ঠাতা অধ্যক্ষগ। নর্তন সারথী 1986 ইংরাজিত লিংখাত অসেহান। উপে মণিপুরী নৃত্য, কথক নৃত্য বারো তবলা শিক্ষা অর। অধ্যক্ষ গিরক এমইউএস ত্রিপুল উপাধি পাসেগ। অদ্য শান্তিনিকেতন বিশ্বভারতী বিশ্ববিদ্যালয়র শিলং কেন্দ্র মণিপুরী নৃত্যর head of the department হিসাবে নির্বাচন পাসেগ। শালবাড়িবাসী গিরকরে অগাধ শ্রদ্ধা করতারা। তারে লই সঙ্গীত বিদ্যালয় এগ পাতানির খৌরাং আসিগনি। আমারে মাতলা মতে তকফান নেই তানু স্কুল এগ নর্থন সারথি শাখাগ হিসাবে লিখালিখির কাম পাক্কা করতাই। শত কামে শত বাধা, কত বাধা। এতাপারা শুভ কাম এহানাত্ত উনি উদ্যোক্তা তারে ঠেকাত বেলানির কত পাকচা। বিশেষ বিবরণ নাতলা। হবা কাম এহানর হবা দিক উহানাতে মনোযোগ দেনা অইতই বুললা। সভাত বিশিষ্ট অতিথি হিসাবে বিএম টাইমস পত্রিকার সম্পাদক প্রেমানন্দ সরস্বতী, শ্রীমতী বন্দনা সিংহ, শ্রী জগবন্ধু সরকার, শ্রী ভদ্রেশ্বর মেধি কিতা আসি উপস্থিত আসিলা। হাবিও প্রচেষ্টাহানরে ইয়াম সলকরিয়া বক্তব্য থইলা। শালবাড়ি রামসেনা সিংহ তথা আর আর গাবুরাপেই পুরিজেলি হেইসিং এহানরে তারিফ করিয়া খামতাকে সভাপতির ভাষণে সভাপতি গিরকে শালবাড়ি অঞ্চল হাবি জাতর সহায় সহযোগিতা কামনা করিয়া সঙ্গীত বিদ্যালয়গর উত্তরোত্তর শ্রীবৃদ্ধির হেইচা জানিয়ে উদ্বোধনী সভা ভঙ্গ করলা। এহান অইলগাতাই পেপারহানাত দেসি খবরহান। তারও উ 2001 সনত উ শুভ দিন উহান যে লিংখাত করেসি স্কুল এগ আজি গিয়া বাক্কা ডাঙর গাছ আকজারে পরিণত অসেগা। আর তা এগ গোকুলনাথ গীতিস্বামী সঙ্গীত বিদ্যালয়ত্ত গিয়া গোকুলানন্দ গীতিস্বামী কলাকৃষ্টি কেন্দ্র নাংলো আজি দোস গিরিগিথানি হাবিয়ে চিনতারা। আর তা যে গিরিগিথানি এহানাত পইলা মুখ ফাতইয়া আসিলা, তানু খানি পিছে অনির দরুন রামসেনা গিরকে এহানর প্রতি যেহান সেবাহান করিয়া গেলগা বা বর্তমানে করিয়া আসে, উহান নিয়াম থাকাতর যোগ্য। বহুত উত্থান পতন এ জিজিকে পেয়া গেসেগা, উহান আমি হাবিও খানি মানি হারপাসি। কারণ রামসেনা গিরক এমাটিক লেখাপড়া করেসে মানুগ নাগই। তবুও তার যে বুদ্ধি হারলো, সংস্থাহানরে চলিয়া যারগাহান নিয়াম থাকাতর যোগ্য। বিশেষ করে আমি হাবিও এহানাত নিয়াম ইয়ে অনিমনি এর কারণহান অইলগাতাই এহানাত বিশেষ করে আমার নুয়া প্রজন্মর জেলেই শৌ মুনি শৌরে যুক্ত করানি অসে। কিয়া বুললে তানুই আমার ভবিষ্যতর যেহান নুয়া প্রজন্মই আমার ভবিষ্যৎ এহান আমি হারপেয়ার। তারও তানুরে আগে দিয়ে এ কাম এহান সমালোচনাতে অর, হবা শক্তি সমালোচনা বহুত অর, কিন্তু যেহান করিয়া যারগা তার একক প্রচেষ্টা বুলুনিয়া করে এহানাত বাকি যেতা আসি, কমিটিত আসি বা মি নিজেও এহানাত নিয়াগ, কিতা মাত্তারা, এডভাইজার আগ অইয়া আসু। তে এডভাইজার উগো সময় বিশেষে এডভাইস উহান দৌরি, উসাদে নিয়াম সময়ও দেনি নুয়ারুরি। তারও আজি এ ফটো আহানি পুল করেসু হানতে, এ য়ারি আহানু এপেই লিপিবদ্ধ অইয়া থাক বুলিয়া me a video করলুতা। কিমে লাগিল আপনালোকে জানিবাং। এতা কোনো কথা থাইলে নিশ্চয়ই কমেন্ট যোগে জানিলে আমি নিয়াম হারৌ অইতাঙাই। ধন্যবাদ হাবিরে। অজ্ঞান আধারে মা ঘুমিতাই কতি, উঠো আজি হাবিহান, জ্বালে আছে জ্ঞানর বাতি। অজ্ঞান। আদেহেসি ঔতা, মাতিয়া করতাং কিতা, নিজর কাদার যেতা, চেইতাই আজি ঔতা, না দেহেসি ঔতা, মাতিয়া করতাং কিতা, নিজর কাদার যেতা, চেইতাই আজি ঔতা। হুরু জাতে ডাঙর অইলা, তলইলাং ক্ষত্রিয় জাতি, অজ্ঞান আধারে মা, ঘুমিতাই কতি, উঠো আজি হাবিহান, জ্বালে আছে জ্ঞানর বাতি, অজ্ঞান আধারে মা, ঘুমিতাই কতি। তানু জাতেদে না জিঙেসি, সাদেও আমি কম নাসি, বুদ্ধি পাঙ্কালে দেও, না জিঙেসি কামে দেও, জাতেদে না জিঙেসি, সাদেও আমি কম নাসি, বুদ্ধি পাঙ্কালে দেও, না জিঙেসি কামে দেও। শিক্ষায় আত্মসম্মান, জিঙিয়া তানু জহান, শিক্ষায় আত্মসম্মান, জিঙিয়া তানু জহান, না গনতারা মানু বুলিয়া, নিংকরলা বনরাতি, অজ্ঞান আধারে মা, ঘুমিতাই কতি, উঠো আজি হাবিহান, জ্বালে আছে জ্ঞানর বাতি, অজ্ঞান আধারে মা, ঘুমিতাই কতি। যুগে যুগে যেতা জেলাই জিঙেসিতা, শক্তিতে ভবানী, বিদ্যায় বীণাপাণি, ধৈর্যেতে ধরণী, ভক্তির ব্রজ গোপিনী, ধৈর্যেতে ধরণী, ভক্তির ব্রজ গোপিনী, ঔতার অংশ কলা অয়া, পাহুরলাই নিজর শক্তি, অজ্ঞান আধারে মা, ঘুমিতাই কতি, উঠো আজি হাবিহান, জ্বালে আছে জ্ঞানর বাতি, অজ্ঞান আধারে মা, ঘুমিতাই কতি, উঠো আজি হাবিহান, জ্বালে আছে জ্ঞানর বাতি, অজ্ঞান আধারে মা, ঘুমিতাই কতি, অজ্ঞান আধারে মা, ঘুমিতাই কতি, অজ্ঞান আধারে মা, ঘুমিতাই কতি। জাগা পরদিয়া। বানা।